జెర్సీ ఆవులు అయితే పాలు దిగుబడి కొంచెం తక్కువగా ఉంటుంది. ఇవైతే పూటకి 12 లీటర్లు 13 లీటర్లు ఇచ్చే కూడా ఉన్నాయి నా దగ్గర. చూడు 3 నెలలు 4 నెలలు అయినాయి అనుకోండి, ఆ తర్వాత 7-8 లీటర్లు ఇస్తూ ఉన్నాయి. అందుకనేసి హెచ్ఎఫ్ ఆవులు ఎంచుకున్నాం. రెండోసారి సూలు వచ్చిండేటివి 3 ఆవులు ఉన్నాయి. ఆ పాలు అధికంగా రావాలంటే హెచ్ఎఫే సెట్ అవుతున్నాయి సార్. మాకు హెచ్ఎఫ్ పుట్టిన దూడ సంవత్సరం మీద 4 నెలలకే ఎదకొస్తూ ఉంది. రెండో సంవత్సరం పూర్తిగానే ఈనేసాయి. ఆ సైడ్ లాస్ట్లో కనిపిస్తున్నాయి 2 ఆవులు. అవి 2 అదే ఫస్ట్ అయితే అవి అయితే 2 ఏళ్ళకే మళ్ళా పంట వచ్చేసినాయి. పర్లేదు సార్, బాగానే ఉండేది. అందుకనేసి హెచ్ఆప్ పెట్టుకున్నాం. మేము సంవత్సరం మీద 9 నెలలు జరిగేళ్ళకి 8 నెలలకే వస్తుంది, ఎదకొస్తుంది, కట్టిస్తున్నాం. ఆవు ఎదకొచ్చినప్పుడు గోపాల్ మిత్ర డాక్టర్ని రమ్మన్నామంటే వస్తాడు. అతను కృత్రిమంగా గర్భధారణ చేసి 100 రూపాయలు తీసుకుంటాడు ఒక్క సెమన్కి వచ్చి. ఒక్కోసారి ఒకటిగా సెట్ అయిపోతాం సార్, లేదంటే మళ్ళీ రెండోసారి ఎదకొచ్చినప్పుడు మళ్ళీ తీసుకుంటున్నాం. అవి ఎదకొచ్చే వాళ్ళకే అరిసేది, ఏదో పక్క ఆవును చూసి నీళ్ళుగేది, మొలు తెల్లగా తీగేస్తుంది. అవంతా అనుభవం కాదు సార్, తెలుసు. 5కి ఆవులు ఇప్పి బయట కడేస్తాం సార్. అప్పుడంతా శుభ్రపరిచేసి ఆవులు కడిగేసి దానా ఇచ్చేస్తాం. దానా ఇచ్చేసిన తర్వాత పాలు పితికినేస్తాం. మార్నింగ్ వరిగడ్డి కొంచెంసేపు వరిగడ్డి వేస్తాము. ఆ తర్వాత 9కి మామూలుగా మేత చాప్ కడర్కి వేసి మేత పోస్తాం. ఇంకా మధ్యాహ్నము మళ్ళీ మామూలే, సాయంత్రం 3 పూటలు పోస్తాము. సాయంత్రం మళ్ళీ 5 గంటలకి దానా ఇస్తాం సార్. నీళ్లు మధ్యాహ్నం వదులుతాం సార్. నీళ్ళకి మిగిలిన కుర్తిపెట్టినప్పుడు దానాల్లోనే పోస్తాం కదా. ఆ దగ్గర ఉన్న మొత్తం ఆవులకు 3 ఎకరాల్లో ఆవులకి మేత ఇది చేసినాం. అది వచ్చి కో4 సూపర్ నేర్పారు. 2 జాతులు పెట్టినాము. ఆ తర్వాత మొక్కజొన్నలో అప్పుడప్పుడు చల్లుకుంటూ ఉంటాం, అది వాడుతున్నాం. దూళ్ళకి ఒక అర్ధ కేజీ పెడతాం ఒక 6 నెలల వరకు. మళ్ళీ 1 కేజీ పెడతాము. ఎదకొచ్చిన తర్వాత అయితే దానా మొత్తం కలిపి 2-3 రకాలు కలిపి 2 కేజీలు అడ్డు పెడతాము. పాలావులకి అయితే ఒక పూటకు వచ్చి 4 కేజీలు అడ్డు పెడతాం. దానా, ఫీడు, బూస, తవుడు మొత్తం కలిపి. ఈ 20 ఆవుల పశుగ్రాసం వేసిన తర్వాత ఈ పేడ మూత్రం అంతా తీసుకెళ్ళి మళ్ళా భూమిలో వేసామంటే బాగా ఎదుగుదల బాగుంది, పశుగ్రాసం బాగా వస్తుంది. ఆ గడ్డి తీసుకొచ్చి చాప్ కట్టర్కి వేసి ఆవులకి వేస్తున్నాం. దాంతో బాగా మాకు అనుకూలంగా ఉంది. మన సంగం డైరీలో చాప్ కట్టర్ ఇవ్వడం జరిగింది. ఆ తర్వాత మాకు ఆ చాప్ కట్టర్ వాడుతున్నప్పటి నుంచి ఆవులు తినేది కూడా ఇష్టంగా తింటున్నాయి. రెండవది ఏమొచ్చిందంటే మేత చాలా ఆదా అవుతా ఉంది. అందులో ఆవు తినేదానికి బాగా ఇష్టంగా తింటా ఉంది. అరుగుదల బాగుంది. ఆ చాప్ కట్టర్ వల్ల చాలా యూజ్ అవుతాను సార్. మేత మాత్రం చాలా ఆదా అవుతా ఉంది, వేస్టేజ్ లేదు. ఈ హెచ్ఎఫ్ ఆవుల్లో ఎండాకాలంలో ఎక్కువగా కొంచెం గసపోసేది అటు ఉంటుంది. అది గుర్తించి డాక్టర్ దీన్ని పిలుచుకొచ్చి సెలైన్ పెట్టించుకుంటే కొంచెము ఇదైపోతూ ఉంది. పొదుగు ఆపులు పెద్దగా సమస్య లేదు, ఎందుకంటే మిల్కింగ్ మిషన్ వాడుతున్నాం కాబట్టి. ఈ రొమ్ములు చీడలు అయ్యేది కానీ పొదుగు ఆపులు కూడా 90% తగ్గింది మాకు. అంతకుముందు అయితే చాప్ కట్టర్ వాడిన దానివల్ల కూడా కొంచెం అరుగుదల బాగుంది కాబట్టి ఎక్కువ అరిగితే పొదుగు ఆపు రాదు. ఈ మెయిన్ పిండేటప్పుడు ఏమవుతుందంటే ఈ సన్నులంతా చిడాలు వచ్చేసేది. పిండేసేది కూడా చాలా కష్టంగా ఉండింది. ఇప్పుడైతే చాలా ఈజీగా ఉంది మిల్కింగ్ మిషన్ వల్ల. పాలు పొదుగులు మొత్తం తీసేస్తూ ఉంది మిషన్. మనుషులతో కూడా పని తక్కువగా ఉంది కాబట్టి కొంచెం ఈజీగా ఉంది మిల్కింగ్ మిషన్ రాణించి కూడా. ఉదయం సాయంత్రం కలిపి 160 లీటర్లు ఉన్నాయి సార్ మాకు. 160 లీటర్లకు గాను యావరేజ్గా 30-32 రూపాయలు యావరేజ్ వస్తుంది రేటు. అంటే 4,800, 4,500 పూటగా రోజుకు వస్తుంది. దాంట్లో ఇంచుమించుగా 2,200, 2,300 అంత దాన తినేస్తుంది. ఒక 500 రూపాయలు ఈ పశుగ్రాసానికి మన ఖర్చు వస్తుంది. అందులో మా భార్య భర్త మేము ఇద్దరమే మెయింటైన్ చేసుకుంటున్నాం ఈ 14-15 ఆవులుగా. కాబట్టి మేము కూలీలు ఏమి ఎక్కువ ఖర్చు పెట్టలేదు. దానివల్ల మేము సేద్యం తంటకు పోకుండా ఈ ఆవులు ఇది చేసుకుంటున్నాం. అంటే నెలకి 2,500, రోజుకు 2,500 అంటే నెలకు వచ్చి ఒక 60-65 సంపాదిస్తున్నాం. ఖర్చులు అన్నీ పోను, ఈ వైద్యానికి ఆవులు దానాకి అంతా పోను, ఒక 60-65 నెలకు సంపాదించుకుంటున్నాం. ఇక్కడైతే ఇవి వేస్ట్ చేసే ఆవులు వదిలే మేత పొటాన్లకు కూడా వేస్తున్నాం, గొర్రె పొటాన్లకు వేస్తున్నాము. దానివల్ల కూడా మంచి ఫలితమే ఉంది. ఎందుకంటే ఈ వేస్ట్ వేసిన ఆ ముక్కలంతా ఎత్తిపి వేసినామంటే పొట్టలు బాగా తింటున్నాయి, బాగా ఇంప్రూవ్మెంట్ బాగుతున్నాయి. ఇక్కడ ఇంకా ఈ డైరీ ఫామ్లో కోళ్ళు ఒక 20-30 కోళ్ళు ఉన్నాయి. ఈ పురుగు బుషి తినుకుంటా ఈ వల్ల ఇది చేసుకుంటూ ఉన్నాయి కాబట్టి అది మంచి బెనిఫిట్స్ ఉన్నాయి సార్. కూడా నాటుకోళ్ళకి దానా ఏమీ అవసరం లేదు. ఈ ఆవులు వదిలింది రాలింది ఆ పురుగు బుషి తినేసి పెద్ద అవుతాయి. కేజీ 350 రూపాయలు పోతుంది సార్ కేజీ. అవి 3 నెలలకు ఒకసారి కేజీ లెక్కన అమ్మేస్తాం. పొటేళ్ళు ఇప్పుడిప్పుడే స్టార్ట్ చేసాము, 2 పొటేలతో స్టార్ట్ చేసాము. బాగున్నాయి. ఇప్పుడు తెచ్చింది అయితే 6,000. ఇప్పుడే మనకి తెచ్చి అంతా 1.5 నెల 2 నెలలు అవుతుంది. ఇప్పుడే 14-15 అమ్ముతాయి. అవి మంచి మేపుకుంటే మంచి పొటేలు కూడా మేపుకుంటే మంచి బెనిఫిట్స్ సార్. డైరీ ఫామ్ అంటే ఎవరో కూలీలు పెట్టి చేయాలంటే కుదరదు సార్. సొంతంగా చేసుకుంటే మిగిలించుకోవచ్చు. ఆ ఆవుకి మేత తింటా ఉందా లేదా, దానికి ఏమైనా జ్వరం వచ్చిందా లేదా, అరుగుదల లేదా,
తెలుసుకోవాలంటే మనం ఓన్ మనిషి ఎవరిని ఒకరన్నా ఉండి చేసుకుంటేనే ఆవులు మేపాల్చు. నేను పేడ ఎత్తలేను, తోయలేను, చెద్దోయలేను అంటే కుదరదు సార్, మేపే కుదరదు. కాబట్టి సొంతంగా చేసుకోవాలా. అలా చేసుకుంటేనే మంచి ఆదాయం ఉంది. ఒక భార్య భర్త అయితే 10 ఆవులు మెయింటైన్ చేసుకోవచ్చు, కష్టపడుకోవాలా. అంటే 10 ఆవులు పెట్టేసి ఒకేసారి నాకు 60,000 70,000 మిగిలిపోవాలంటే మిగలదు. స్టార్టింగ్ కొంచెం లాభ నష్టాలు ఉంటాయి కాబట్టి సర్దుకొని పోయి ఒక 6 నెలల సంవత్సరం జరిగితేనే మనకి నెలకి ఎంత మిగులుతుందని తెలుస్తుంది. కానీ ఇప్పుడు స్టార్టింగ్ 75,000 నేను మిగులుతామని తింటున్నాను కదా, 75,000 స్టార్టింగ్ మిగిలిపోతాయి. 75,000 4-5 నెలలు కొంచెం ఓపిక పట్టుకోవాలా, మంచి చెడ్డ చూసుకుంటూ వస్తేనే మిగులుతుంది. 13 ఏళ్ళుగా అనుభవంగా ఉంది కాబట్టి అవి ఏమైనా చిన్నపాటి రోగాలు వచ్చినా సమాలించుకొని చేసుకుంటున్నాం, మేము ఓన్గా చేసుకుంటాము. లేదు ఏదైనా పెద్ద సమస్య అయితే డాక్టర్ని పిలిపించుకుంటాము. దానివల్ల చేసుకుంటూ వస్తున్నాం కాబట్టి సరిపోతుంది. డైరీ ఫాము చేయాలంటే ఓన్గా సొంతంగా చేయాలా. కూలీల మీదనే ఆధారపడితే చేస్తే కష్టమే, నష్టాలు ఎక్కువ ఉంటాయి, ఫలితం తక్కువ ఉంటుంది. కాబట్టి సొంతంగా కష్టపడుకోవాలా. ఎవరినో 1-2 కూలీలు పెట్టుకుంటే మంచి ఆదాయాలే ఉన్నాయి. 2018 నుంచి సంగం డైరీ మాకు వలసపల్లి దగ్గర స్టార్ట్ చేశారు. అప్పటి నుండి సంగం డైరీకే పాలు సరఫరా చేస్తున్నాము. అప్పటి నుంచి కూడా మాకు మంచి ఫలితాలు ఉన్నాయి. రెండోది ఏదన్నా మాకు ప్రాబ్లం అంటే కూడా అప్పటికప్పుడే పరిష్కారం చేస్తూ ఉన్నారు. రేట్లు అనుకూలంగా ఉన్నాయి, బోనస్ ఇస్తూ ఉన్నారు, అన్నీ అనుకూలంగా ఉన్నాయి కాబట్టి మాకు సవ్యంగా జరిగిపోతూ ఉంది.